ได้ความซวยใหญ่มาเติงสัมปติเรื่องซ้ำเสี้ยง หมดเลี่ยนเกลี้ยงหายไปของหลวงหลายบ่ค้าง เตแตกม้างเปปังเหมือนดังไฟก๋องใหญ่ไหม้เอาไฮ่นาสวน ไหม้ตุ๊กหนตุ๊กแห่งบ่ค้างแต่งสันใด ฉิบหายไปวายวอดบ่เปื้อตอดต๋นต๋าม คบคนพาลใจ๋บาปมันหากปาเสี้ยงของ จุ่งปองใจ๋เว้นจากไก๋สัมปติหลาย สูญหายย่อมลำบาก จิ่งฮู้แก้เงินคำ จุ่งกระตำเปียรไปใจ๊จ่าย หาได้โดยชอบธรรมพนิจก๋าน และกระตำหื้อฮู้เจ็บเก็บจ่ายปอดี เข้าของมีจ้างจ่ายฮู้เบี่ยงบ่ายปอควร กระตำต๋นหื้อถี่ซื่อแต่ตี้จ๋ำเป๋น คนนักเลงอย่าไก๋ คนง่าวใบ้ใจ๋ดำ มันจ้างนำสู่บาป เข้านิราศตางผิด มีดวงจิตกระด้าง อย่าเข้าข้างเปื้อนฝูง มีใจ๋โน้นตางถ่อย อย่าป่อยอารมณ์นำ จุ่งต๋ามกำผู้ฉลาด เจื้อนักปราชญ์คนดี อย่าหนีจากผาด อย่าประมาทก๋านเฮียน จักแหน่งใจ๋เมื่อไปหน้า จุ่งก้มหน้าเฮียนไป ฮิหาอันใด อย่าค้านอย่าหยุดยั้นก๋านงาน กึ๊ดหาตางใด หอมหยับไว้หื้อดี มีแล้วอย่าใจ๋หม้อ อดย้อนต่อตัณหา อย่าแอ่วไปมาเฮือนต้าน หื้อเสียงานใหญ่ไปตี้ใด ก็หื้อรีบด่วน อย่าโอ้อ้วนกำลม ขาดคนนิยม เปิ้นนายเปิ้นบ่ก้าย รำคาญปาเสียก๋าน วิดจวดมันจังลวดเสียเวลา อันนึ่งอย่าแอ่วค่ำเดิ็กเดินค่ำจะเดิน ยกตี๋นเจิญแอ่วลาบ มักเสียต้าคนผ่าน มักจักผ่านค่ำคา คือความแน่สู่ตางต๋าย คนยิ่งใจ๋ลุ่มฟ้า จุ่งตั้งหน้ากระตำดี กำวาจีปากม่วน อย่าได้ด่วนกระตำเวร ใจ๋เสถียรตั้งมั่น อย่าคิดสั้นโมโห เอาโกธาเป๋นใหญ่ จักวู่ไม้ไปลุน บ่เป๋นกุณสักสิ่ง จุ่งหลีกเว้นหนีไก๋ กระตำใจ๋จมจื้นหอมหื่นตั้งบุญ นึกเถิงคุณป้อแม่ฝูงเฒ่าแก่ต๋านาย มีคุณหลายล้ำยิ่ง จักเป๋นมิ่งมงคล อย่าเก็บกำคนมาสน ส่อเป๋นสิ่งล่อผิดใจ๋ ไฟภายในอย่านำอ้อออก ไฟภายนอกอย่านำมา จักปาเกิดต๋ำยอบ เป๋นแม่ญิงจุ่งประกอบโดยก๋านในสถานบ้านจ้อง ตี้ลุป่องไปแป๋ง หื้อใจ๋แข็งมั่นเผียวกว่า ต๋ามไต่หลังลาดเฮือนต๋น ครัวขนไว้เป๋นตี้ คือใจ๋ตี้สุขุม อย่าได้หุมแอ่วบ้าน ปากต้านใค่หัวแข็ง หมั่นขัดแป๋งสะอาด อย่าประมาทก๋านงาน ตกแต่งวางเป๋นแห่ง หื้อตกแต่งหื้อดีงาม หม้อไข่จ๋ำโขกปาก อย่าเลียดลาดลุงลัง เขียงถ้วยจานตกแต่ง เก็บเป๋นแห่งขัดสี ผ้าครัวดีนุ่งห่ม อย่าเอาบ่มหมักหมม จุ่งหมั่นซักตึงตาก ฮักษามากก้อยดู เป๋นป่องหูปูดขาด อย่าประมาทตอดเต จุ่งเอาเข็มและด้าย ตกแต่งภายหยิบสอย หยิบปากหอยปูดขาด อย่าตื่นยาติงเสียดแล้วเววน ซื้อใหม่จ่ายง่าย บ่เสียดายย่อมฉิบหายวายวอด จักมารอดเถิงต๋น อย่าเป๋นคนจุล่ายเล่น มักไม้มายา อย่าจ๋ากำสอกกอก คนปอกลอกจ่องฮ้อง อย่าป่องจ๋ากำด่ากำไรว่าเจ็บใจ๋ อย่าทะลิจามไอถมถาก อ้าปากขากเสมหะ หื้อระวังกำฟู่ เมื่ออยู่กั๋นหลายคนอย่าจ๋า หมายเล่าตานระวังปากหื้อดี อย่าจงจีสมเสียด คือเป๋นเหตุผิดกั๋น อันนึ่งกู้ยืมของต้าน อย่าหน้าด้านหนีไกล หลบหลีกไป ฝีกหลีเป๋นหนี้ต้านใจ๋เสีย อย่าวนเวียนหลีกหน้า คือต้านทาตวงถาม เมื่อผ่านก๋านอยากเอาออกปากวอนยืม อย่าใจ๋ลืมเมื่อก่อน จุ่งใจ๊ผ่อนต้านเสีย อย่าเสเพกระด้าง มักจะอ้างบุบตี๋กำบ่มี อย่าใส่กำบ่ใหญ่ แป๋งเอาสอนตั๋วเฮาคือมาก อย่าเกิดพากตั๋วเฮา ตี๋ตั๋วเฮาดีกว่า อย่ามักด่าฆ่าฟัน จุ่งหันโต้ษตั๋วเก่า กึ๊ดแล้วเล่ามองหา ผรุสวาจ๋าแสบไหม้ อย่าหื้อได้ยินฟัง หื้อระวังกำปาก จักลำบากเสียใจ๋ เป๋นโอทภัยกำปาก พิจารณามาก อย่าหลงจากกำมงคลสุภาพ ฮักษาปากหื้อดีๆ กำอันมีคุณโต้ษมีประโยชน์สันใด กั๋นหันภัยไปหน้า ตังตั๋วข้าและเขา อย่าหื้อเข้ามาใก้ จุ่งหื้อได้หลีกไก๋กา มีผรุสวาจ๋าล้ำเลิศ กำประเสริฐดีงามแลนา อันนึ่งสัตว์นานามวลมาก อันเฮาหากเลี้ยงดู จุ่งมุโตเล็งผ่อ คือกึ๊ดต่อไปหลาย มีงัวควายสัตว์ใหญ่ อย่าเศร้า ใส่ใจ๋หื้อดีๆ อย่าได้บุบตี๋เฆี่ยนด่า อย่าแจ้งห้าต๋ายโหง งัวควายต๋นมีบุญมาก ไถนาหากใจ๊ก๋าน อย่าหื้ออึบผานก๋านอยาก มันบ่จ้างปากเจียรจ๋า ใจ๊ไปมาผิดแผก ข้อกำแอกล้นแป๋ง บ่ถูกใจ๋แห่งตั๋วเฮา อภัยเขายกโต้ษ อย่าคิวโขดผะมาณ สัตว์อริยสารจุผู้ มันบ่ฮู้กำคน แม้นต๋นเฮามนุษย์จาติ ยังพลั้งพลาดหลงใหล กระตำก๋านไปหลายเยื่อง จักเกิดเรื่องเคืองกา ปากจ๋ากำเอิ้นด่ากำปากว่าเจ็บใจ๋ จักว่าสันใดแต๊เล่า ผ่อตั๋วเก่าหื้อดีๆ ลางเตื้อมีกำกล่าวจ๋าออกข่าว ลืมต๋นใจ๋เววนบ่มั่น หลงลืมอั้นกำจ๋า อย่าใจ๋กล้าสมเสียด ใจ๋ยำเหยียดเถียงกั๋น มีอันใดปานบิดแบ่งตกแต่งได้ นำมาคนโลก๋าต่ำต๋าย ย่อมอาศัยกั๋นเปิ้งปิงปัน จุผู้แป๋งตี้อยู่เฮือนเซา เปื้อเฮาเขาจ้วยสร้างบ่แตกม้าง สามัคคีใจ๋ยินดี จมหมู่สำเร็จกู้ ยิ่งใจ๋โดยจ๋ำหมาย จมจื้นโดยหอมคืน ตังดีสามัคคีจาวบ้าน อย่าแตกม้างผิดกั๋น เจียรจ๋านั้นจะม่วน อย่าด่วนสั้นโกธา แม้นใผมาสนส่อ หื้อกึ๊ดต่อไปไก๋ มีก๋านใดบังเกิด อย่าคิดเพิกเสีย เฉยเสียสละเวลา มาจ้วยแม้นใค่ป่วยโรคา จุ่งไปหาผ่อเยี่ยม อย่าหลีกเว้นละเน ก๋านใดมีหมั่นผ่อโดยใจ๋หม้อ กำจูคุณามูตูตั๋วหน้า อย่าปากฆ่าฟันแตง อย่าจ๋าแข็งกระด้าง อย่าได้ม้างญาติกา สัจจะวาจ๋ามันเตี้ยง อย่าบิดเบี่ยงของงอ มีใจ๋ขอสะอาดต๋ามโอวาทคาถาว่า โกธัง คันตวา สุขัง เสนเต ผู้ฆ่าความโขดย่อมป๊นโศก สบายใจ๋บ่มีภัยมาใก้ ตุ๊กข์ยากไร้หายปันไตต๋ามตันแห่งผาด อย่าออกปากว่าบอกหื้อใผกึ๊ดไปยาวอย่าสั้น ใจ๋อดกั้นตาลม หมั่นเตือนต๋นใจ๊ใจ๊ ธรรมพระเจ้ากล่าวไว้ว่า อัตตนา โจทยาตานัง อย่าเป๋นคนสอนยาก จักตุ๊กข์ยากไปลูน ก๋านตังบุญรีบสร้าง อย่ากล่าวอ้างกำปะโล บอกว่ากั๋วตังบาป สวรรค์นรกหากบ่มีจริง ใจ๋เมาวินปันบ้า เกิดมาแล้วสูญหาย บ่เจื้อต๋ายและเกิด บ่เจื้อตางผะเสริฐนิพพาน บ่เจื้อกรรมและบาป ต๋ายแล้วหากยินวอย อย่าป่อยใจ๋ต่ำไต้ จักเข้าใก้อเวจี พิจารณาถ้วนถี่ยังโลกตี้สงสาร ดังหันมามวลมาก ลางพ่องหากมีหลาย สัมปติยายขึ้นเก้า ตังข้าวและเงินคำ ลางพ่องอึบผานกั๋นอยาก หาเลี้ยงปากยากใจ๋ หาอันใดบ่ขึ้น บ่ราบรื่นใจ๋ต๋น ลางคนอายุมาก พยาธิบ่ควรเขว หูต๋าดีเตี้ยงมั่น บ่สะหลั้งสงสัย ปัญญาไวเก่งกล้า บ่ถอยจ๊าอันใด ลางคนเปียธิหลาย ต่ำย่อประกอบด้วยโลกา มีหูต๋ามัวมืด เป๋นขี้หืดตันใจ๋ จักไปไหนยินยาก ด้วยลำบากกะยาก หาพยาบ่ได้ อายุสั้นวำวาย ลางคนก็มาต๋ายแต่น้อย ลางคนได้ 100 ปี๋ป๋าย ลางคนถูกบุบตี๋เข่นฆ่า ลางคนฆ่าตั๋วต๋าย พ่องหลับต๋ายมีมาก ลางพ่องหากต๋ายโหง บางพ่องเป่าหลงโหยใหญ่ ต๋ายตกต้นไม้นานา พ่องมีปัญญาใผมาก ร่ำเรียนหากจ๋ำดี สติมีมั่นเตี้ยง บ่บิดเบี่ยงไปมา มีใจ๋มานะจมจื้น ฟังผู้อื่นสั่งสอน วิจารณ์มีมาก ก็หากเข้าใจ๋ดี ผญามีแก่กล้า คอยอยู่ท่าเตรียมต๋น พ่องผญาต๋านอึบยาก ฟังกำผาดบ่เข้าใจ๋ ฮ่ำเฮียนไปลืมเก่า เฮียนลืมเล่าลืมเสีย ใจ๋เววนเดือดไหม้ เป๋นคนไร้ผญา ลางคนนาเป๋นสหายแก้ว ฮ่ำเฮียนแล้วต๋ามกั๋น ความฮู้ตันจุเยื่อง เป๋นเปื้อนแต่ก่อนมา ได้ยศถาเป๋นใหญ่ เป๋นนายไพร่ประจา แถมคนมาเป๋นเปื้อน ได้ยศเลื่อนต๋ามกั๋น เป๋นงานยุ่งยาก มันหากบ่เหมือนกั๋นแลนา ดูรา สัปปุริสะตังหลาย จะเตียมไปหลายข้อ คือเหลียวผ่อตังธรรม ก็เปื้อกำปางก่อน ได้ติดส่อนตวยมา คนปาลาบาปใบ้ อย่าเข้าใก้หนีไก๋ จักนำใจ๋ผิดแผก หันแผกจากกองธรรม บ่ถือกรรมและบาป ต๋ายแล้วหากยินวอย บ่คืนกอยโลกเก่า หันผิดเล่ากองธรรม มิจฉาทิฏฐินำหลงใหญ่ บ่กึ๊ดใฝ่ตางดี หันตางผิดเป๋นจอบ ควรประกอบติเตียน บ่ควรเฮียนเป๋นเปื้อน จักเข้าเถื่อนหลงตาง พิจารณาตันถ้วนถี่ว่า อัตตาตี้เป๋นคนได้นำต๋นมาเกิดแดนผะเสริฐโลกา บ่เป๋นสัตตาหลายส่ำ ก็เปื้อบำเพ็งบุญ กุศลหนุนปางก่อนนา บุญสอนตวยมา บ่เป๋นหมูหมาเป็ดไก่ สัตว์น้อยใหญ่งัวควาย เอาเพศก๋ายกลับเกิดเป๋นผู้ผะเสริฐเป๋นคน ฮู้ตาต๋นล้วนตวนขา บ่ดวนสมศรีย้อนปารมีปางก่อน บ่ผ่อนหื้อไขสูญ จุ่งกระตำบุญไปใจ๊ใจ๋ อย่าเจื้อคนฮ้ายอธรรม อันนึ่งหันเปิ้นมี อย่ากึ๊ดโลภใค่ได้ หันตุ๊กข์ไร้ อย่าดูแควน จักตอบแตนไปหน้า ตังต๋ามจ๊าสงสาร หื้อผหารความถ่อย หื้อปลดป่อยไปเสีย อย่าเววนโลภมาก พกลักลากของเขา ปักลักเอาเขตบ้าน โคตรข้านด้านลักเดิม ตกแต่งเสริมเอาใหม่ โลภมาใส่ของตั๋ว เมามัวหันแต่ได้ เป๋นบาปฮ้ายติดต๋าม เป๋นกรรมงามติดต่อ ภาวะก่อจัดได้ จากฉิบหายวายวอด บ่กึ๊ดรอดตังใด ลำบากใจ๋ตุ๊กเมื่อ ก็เปื้อกระตำเวร จุ่งติเตียนตั๋วเก่า หมั่นก๋อยเล่าต๋นตั๋ว คือได้กั๋วตังบาป อยู่อุปถากป้อแม่ต๋น อย่าหื้ออับจ๋นลำบาก ก็หากจักได้ดี เป๋นสาลีไปหน้า บุญอยู่ถ้าเตียมตาน เถิงนิพพานบ่ขาด อย่าประมาทละสา ความปรารถนาได้สร้าง บ่ลบล้างเนรคุณ เป๋นกองบุญอันใหญ่ ได้ติดไต่ตวยมา อย่าละสาประมาท สัจจะขาดกับต๋น จุ่งกั๋วยังบาป หื้อสุภาพกองธรรม หลีกเว้นกรรมบาปใบ้ อย่าได้จองเวร หมั่นกระตำเปียรใจ๊ใจ๋ ป้อแม่ไท้สองข้า จุ่งปู๋จาน้อมไหว้ คือต้านได้อยู่ดี อย่ากวนขวีต้านเจ้า ต้านเป๋นเก๊ามายา หิหามาเลี้ยงต้าน อย่าอ้างลูกเมียต๋น อย่าอ้างจ๋นตุ๊กข์ยาก อย่าอ้างปากว่ามีก๋าน จุ่งเจื้อจานเผื่อแผ่ปฏิบัติ ป้อแม่สองหล้า หื้อต๋ามหิหามาได้ หมั่นเข้าใก้เล็งดู หมั่นเข้าจู๋สู่บ้าน หื้อหมั่นทานถามหายังโลกาเมื่อยไข้ หื้อรีบได้เยียวยา อย่าละสาสองเฒ่า อันเป๋นพระเจ้าแก่ตั๋ว ในโลกาโลกลาผ่อหน้า บ่มีใผเตียม คือเสถียรเตี้ยงมั่น ต่อเต้ารอดจีวา ก๋านป้อแม่มรณา จิตขาดจุ่งโอกาสยอตาน ปริวารมวลหมู่โภชนา จุอันอันต๋ามก๋ำลังหาได้ บ่อย่าใคร่ใจ๋ต๋นแล้ว นิมนต์สังฆเจ้าสามเณรเล่าตังหลาย ยาจกใหญ่มวลหมู่ใจ๋จื้นสู่สรรตาน อุทิศวรรค์ไปรอดยังสองเจ้ายอดสองกา คือปิต๋ามารดาเป๋นเจ้า หื้อเข้าสู่ตางดี ป๊นจากผีและเปรต ป๊นจากเขตอบาย ได้กลับก๋ายเข้าสู่จั๊นฟ้ากู้ไปบนแลนา นิทธิตัง กิริยาสังวรรณนาวิเศษ จากห้องเขตมาตาปิตุ ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม พระธรรมเตสนาแบบปื๊นเมืองเหนือ มาตาปิตุ ก็ได้ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ธรรมมาตาปิตุนะ ก็ได้กล่าวเถิงบุญคุณของป้อของแม่ ป้อแม่สังกะหะลูกเต้า ลูกเต้าสังกะหะป้อแม่ สังกะหะนี่ก็บ่ใจ้ว่าอย่างตี้เฮาต้านตังหลายเข้าใจ๋ว่า สังกะหะปะเปิกตังบ้านศพนะ ศรัทธาญาติโยม คือก๋านจ้วยเหลือเฟื่อแฝงกั๋นไปเนาะ ป้อแม่ก็ดูแลลูกเต้า ลูกเต้าก็ดูแลป้อแม่ อันนี้ นี่เปิ้นฮ้องว่าสังคหะ หรือภาษาบาลีว่าสังคโหเนาะ ศรัทธาญาติโยมต้านตังหลาย อันว่าป้อแม่นี่ ในธรรมนี่ก็ยาวเนาะ ก๋านาเนาะ ศรัทธาญาติโยม เอ้า ใจ๊เวลาเมินเหมือนกั๋นเนาะ เนาะ โอ้ เป๋น 30 กว่านาทีปู้นก้านี่ ศรัทธาญาติโยม ในก๋านเตสน์ธรรมมาตาปิตุ ต่อไปก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง อันว่าธรรมนี้นี่ ศรัทธาญาติโยม เปิ้นก็ได้กล่าวเถิงว่า เฮาต้านตังหลายเนี่ย เกิดมาในโลกนี้นี่ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย ต๋นเป๋นบรมครู ได้สั่งสอนโผดสัตว์โลกตังหลาย หื้อได้ข้ามเนาะ ข้ามโอฆะวัฏฏะสงสาร ก็จะปาเฮาต้านตังหลายไปยังเมืองพระนิพพาน แต่ว่าเฮาจะเถิงพระนิพพานเมื่อใดนั้นนี่ก็ปฏิบัติไปเนาะ ศรัทธาญาติโยม อย่างเฮาตั้งกำปรารถนาก่อนหยาดน้ำน่ะ อิทัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิทัง สีละกัมมัง อิทัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง น่ะ นะ ขอก๋านถวายตาน ขอก๋านฮักษาศีล ขอก๋านเจริญเมตตาภาวนาเป๋นปัจจัยหื้อผู้ข้าตังหลายไปเถิงพระนิพพานจิ่มเต๊อะ นะ ศรัทธาญาติโยมต้านตังหลาย นี่ เฮาตั้งกำปรารถนา เฮาจะเถิงนิพพานเมื่อใด โอ้ ก็ไปตอบได้อะ เฮาก็ปฏิบัติไป กิ๋นตานเนาะ ตาน ศีล ภาวนาไปเต๊อะ ศรัทธาญาติโยม เหมือนน้ำน่ะ น้ำหยดไปเตื้อน้อย เตื้อน้อย เตื้อน้อย สักวันนึ่งมันก็เต๋มแก้ว สักวันนึ่งมันก็เต๋มไห ศรัทธาญาติโยม จะไปกองหามัน มันบ่เถิงจาตินี้ก็ต้องเถิงจาติหน้า บ่เถิงจาติหน้าก็ต้องเถิงจาติต่อๆ ไป เพราะเฮาตั้งกำปรารถนาไว้แล้ว เพราะฉะนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย เปิ้นก็ได้กล่าวเถิงว่า ตานะไมย สีละไมย ภาวนาไมย ตานะไมยเนี่ยก็คือก๋านได้สละเตตาน บ่ว่าเปิ้นจะบอกบุญสร้างวิหารศาลาโบสถ สร้างอันใดตี้เป๋นประโยชน์ บ่ว่าจะเป๋นประโยชน์กับต๋นกับตั๋ว เป๋นประโยชน์กับศรัทธาญาติโยม ก็ถือว่าได้สร้างเนาะ ได้สร้างประโยชน์ไว้กับส่วนรวม ก็เสียสละไป ศรัทธาญาติโยม มีน้อยเฮาก็ตานไปต๋ามฐานะ มีนักเฮาก็ตานเนาะ เฮาก็ตานไปต๋าม เปิ้นฮ้องว่า เฮาก็ตานไปต๋าม แต่ก็ตานไปต๋ามฐานะของตั๋วเก่า ฮ้องว่าตานะไมย สีละไมยเนาะ คือก๋านฮักษาศีล ศรัทธาญาติโยมต้านตังหลาย ก๋านฮักษาศีล ศีลห้า ศีลแปด อย่าหื้อได้หายจากต๋นจากตั๋ว โดยเฉพาะศีลห้าเนี่ย ศรัทธาญาติโยม จะไปหื้อมันได้หายไปตางใด หื้อมีในจิตในใจ๋เนาะ ศรัทธาญาติโยมต้านตังหลาย ปาณาติปาตา อทินนา กาเม มุสา สุรา หื้อได้มีในจิตในใจ๋ หื้อได้ปฏิบัติเป๋นปกติเนาะ ศรัทธาญาติโยม คนใดมีศีล ปฏิบัติศีลอยู่ในจิตในใจ๋ ก็เป๋นคนปกติ คนใดบ่มีศีล เปิ้นฮ้องว่าคนผิดปกติ ศีลเป๋นพื้นฐานของความเป๋นมนุษย์ ถ้าเฮาอยากจะเป๋นมนุษย์ เป๋นมนุษย์เป๋นได้เพราะใจ๋สูงนะ ศรัทธาญาติโยม เฮาก็ต้องอย่างน้อยต้องมีศีลห้า ก๋างวาสามาก็ปากั๋นไปฮักษาอุโบสถศีล ก็มีศีลแปดเนาะ ฮักษา เพราะฉะนั้นนี่ เฮาเป๋นคนเกิดมาปบปะใส่พระพุทธศาสนา ศีลไมย บุญสำเร็จโดยก๋านฮักษาศีล อย่าไปหื้อศีลห้าได้ขาดจากต๋นจากตั๋ว ก๋านภาวนา ศรัทธาญาติโยมต้านตังหลาย ภาวนาก็มีสมถกรรมฐาน วิปัสสนากรรมฐานเนาะ สมถะ อันนี้ก็เป๋นอารมณ์ตี้ทำหื้อจิตใจ๋สงบ ภาวนา วิปัสสนาก็ทำหื้อเกิดปัญญาพิจารณา หื้อได้พิจารณาต๋นตั๋วเก่าว่าต๋นตั๋วของเฮานี้บ่ใจ้เป๋นต๋นตั๋วเฮา ยืมเปิ้นมา สักวันนึ่งก็ต้องใจ๊เปิ้น ไปยืมธาตุสี่เปิ้นมา สักวันนึ่งก็ต้องใจ๊เปิ้นไป อันนี้ก็พิจารณา ใจ๊ปัญญาในก๋านพิจารณากองสังขารว่าเกิดมาก็เป๋นตุ๊กข์ แก่ก็เป๋นตุ๊กข์ เจ็บก็เป๋นตุ๊กข์ ต๋ายก็เป๋นตุ๊กข์ ใค่ได้สิ่งใดบ่ได้สิ่งนั้นก็เป๋นตุ๊กข์นะ ได้มาแล้วก็เป๋นตุ๊กข์ ได้พลัดพรากจากสิ่งตี้เป๋นตี้ฮักตี้จ๋ำเริญใจ๋ก็เป๋นตุ๊กข์นะ บ่ได้ก็เป๋นตุ๊กข์นะ ศรัทธาญาติโยม ทุกสิ่งทุกอย่างเป๋นตุ๊กข์ ตุ๊กข์แป๋ว่าสิ่งตี้ทนได้ยาก เพราะฉะนั้นเนี่ย เฮาเกิดมาเถิงวันนี้ มีก้าตุ๊กข์นะ ศรัทธาญาติโยมต้านตังหลาย เกิดก็เป๋นตุ๊กข์ เกิดมาแล้วก็หิใส่ปากใส่ต๊องก็เป๋นตุ๊กข์ มีกิ๋นก็เป๋นตุ๊กข์ บ่มีกิ๋นก็เป๋นตุ๊กข์เนี่ย พิจารณาดีๆ ว่าเกิดมาปะตุ๊กข์อะ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นเฮาจะอยู่กับตุ๊กข์ได้จาใดเมื่อมันเกิดขึ้นเนาะ เมื่อมันเกิดขึ้น มีตุ๊กข์เกิดขึ้นแล้ว เฮาจะต้องกึ๊ดหาวิธี ก็คือใจ๊ผญาปัญญาว่า เฮาจะใจ๊วิธีใดหื้อรอดป๊น หื้อป๊นจากความเป๋นตุ๊กข์เนี่ย อย่างตุ๊กข์เนี่ย อยากกิ๋นข้าวเนี่ย ศรัทธาญาติโยม อยากกิ๋นข้าวก็เป๋นตุ๊กข์ ถ้าเฮาไปเซาะกิ๋นมันอิ่มเหีย อันนี้ก็เฮาป๊นจากตุ๊กข์แล้วลอ แต่เฮากิ๋นข้าวนักล้ำไป มันก็เป๋นตุ๊กข์แถมอ่ะ เออ เนี่ย เพราะว่าตุ๊กข์ กิ๋นก็ได้ตุ๊กข์ บ่กิ๋นก็ได้เป๋นตุ๊กข์นะ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นเนี่ย ญาติโยมได้ฟังสถานีวิทยุอยู่นี่ก็ โอ้ ก็ถือว่าเกิดมาก็ปะตุ๊กข์นะเนาะ เถิงวันเนี่ยหันอย่างชัดๆ เนี่ย ลุกก็โอย นั่งก็โอย เนาะ ลุกก็โอย นั่งก็โอยอะ ลุ่นตะตึงโนงอะ เออ ลุกก็ตะ นั่งก็ตะ บ่ตะบ่ได้อะ มันก็จะสะเลสะหลำไป เออ อันนี้ก็เป๋นตุ๊กข์นะ ศรัทธา ตุ๊กข์เพราะก๋ายสังขาร เนาะ ภาวนา สมถกรรมฐาน วิปัสสนากรรมฐาน หมั่นระลึกเถิงคุณพระพุทธเจ้า เอาพุทธานุสติ พุทโธ พุทโธ เป๋นตี้จั้งตี้เปิ้ง พุทโธ แปลว่าผู้ฮู้ ผู้ตื่น ผู้เบิกบาน ธัมโม ธัมโม ระลึกเถิงคุณพระสัทธรรม สังโฆ สังโฆ ระลึกเถิงคุณพระอริยสงฆ์ เฮาอยู่บ่ดายก็ภาวนาไป ศรัทธาญาติโยม ผ่อลมหายใจ๋ หายใจ๋เข้าพุท หายใจ๋ออกโธ หรือว่าระลึกเถิงกำว่าพุทโธ พุทโธ พุทโธ หื้อมันแนบอยู่ในจิตในใจ๋ หรือว่ามีหมากนับก็เอาขึ้นมานับเนาะ เม็ดนึ่งก็พุทโธ ก็นับเม็ดนึ่ง พุทโธ ก็นับไปเม็ดนึ่ง พุทโธ ก็นับไปเม็ดนึ่ง จะไปเอามาห้อยฝาไว้บ่ดาย ใจ๊หื้อมันเป๋นประโยชน์ เป๋นเครื่องมือไปเถิงนิพพานเนาะ ศรัทธาญาติโยม หมั่นนับไปเต๊อะ มันจักได้เข้าเถิงพระนิพพานเนาะ ศรัทธาญาติโยมต้านตังหลาย มันจักได้เข้าเถิงพระนิพพาน ในอนาคตกาลปู้นเนาะ ศรัทธาญาติโยม จะเถิงเมื่อใดก็ โอ้ บ่ตอบบ่ได้อะ อาตมาก็ตอบบ่ได้ แล้วนี่เปิ้นก็กล่าวเถิงว่าคนเฮานี่ต้องมีความกตัญญูกตเวทีเนาะ เนาะ มีความกตัญญูกตเวที มีความกตัญญู คือมีป้อมีแม่เฮาก็หมั่น ถ้าป้อแม่ยังอยู่นะ ป้อแม่เฮายังอยู่ก็หมั่นไปแอ่วไปหาเปิ้น ไปถามสารทุกข์สุขดิบเปิ้น เจ็บเปิ้นเป๋นอย่างใด ป้อแม่กิ๋นข้าวละกา ของอันใดตี้เปิ้นมักเปิ้นชอบก็หมั่นเอาไปหื้อเปิ้นกิ๋นน่ะ ศรัทธาญาติโยม จ้วยหมั่นกระตำก๋านเนาะ จ้วยหมั่นกระตำก๋านไป จะไปหื้อได้ตุ๊กข์ได้ยาก จะไปหื้อป้อแม่นี่ โอ้ มีความตุ๊กอกตุ๊กใจ๋ ศรัทธาญาติโยมต้านตังหลาย หื้อเปิ้นมีความสุขใจ๋เนาะ หื้อเปิ้นมีความสุขใจ๋ เปิ้นอยากกิ๋นอันใดก็หื้อ เอาหื้อเปิ้นกิ๋น เปิ้นใค่ได้อันใดก็เอาหื้อเปิ้น ยามเมื่ออยู่เมืองคนเนี่ย ศรัทธาญาติโยมต้านตังหลาย จะไปกึ๊ดว่า โอ้ เมื่อเป๋นคนนี่ บ่ได้กิ๋นได้ว่า เวลาเปิ้นเสี้ยงจีวิตไป อันใดป้อแม่มักก็ไปกิ๋นไปตาน โอ้ อันนี้เฮาหื้อเปิ้นกิ๋นอย่างคนนะ ศรัทธาญาติโยมต้านตังหลาย ดูแลหื้อเปิ้นยังคน หื้อเปิ้นกิ๋นเหมือนยามคน ดูแลเมื่อเปิ้นยังคนนี่ โอ้ ถือว่าประเสริฐนะ ศรัทธาญาติโยมต้านตังหลาย ถือว่าประเสริฐ ถือว่าประเสริฐแล้ว เพราะฉะนั้น ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย เฮานี่ ถ้ายังมีป้อมีแม่อยู่ก็หมั่นกระตำกับป้อกับแม่ไป อันใดตี้เฮาจ้วยเหลือเฟื้อแฝงเปิ้นได้เนาะ เฮาก็จ้วยหื้อเปิ้นกระตำไป หากว่าเปิ้นได้ละจากโลกนี้ไปสู่โลกไปหน้า ก็คือว่าได้ต๋ายเนาะ ได้ละอัตภาพร่างก๋ายต๋ายไป เฮาก็หมั่นกิ๋นหมั่นตานไป เถิงเปิ้นว่าจะต๋ายไปเป๋นกี่สิบปี๋หลายสิบปี๋ไป เฮาก็แสดงความกตัญญูเนาะ ศรัทธาญาติโยม หมั่นกิ๋นหมั่นตานเนาะ หมั่นกิ๋นหมั่นตานไป ตานขันข้าวขันน้ำ ตานสังฆทาน ใส่บาตรหยาดปุกหยาดน้ำ อุทิศเผื่อแผ่ไปเถิงป้อแม่เนาะ ครูบาอาจ๋ารย์ตี้ได้มีบุญมีคุณต่อเฮา ก็ถือว่าเฮาเป๋นคนดี ถ้าเฮามีกำว่ากตัญญูกตเวทีเนี่ย เป๋นเครื่องหมายของคนดีลอ ศรัทธาญาติโยมต้านตังหลาย ถ้าเฮาอยากจะเป๋นคนดีก็คือหมั่นระลึกเถิงคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณผู้มีพระคุณกับเฮา อันนี้ก็หมั่นตอบแตนไป ศรัทธาญาติโยม ก็ศรัทธาญาติโยมก็ฟังในธรรมก็คงจะฮู้ละเนาะ รายละเอียดในก๋านตอบแตนบุญคุณลูก ตอบแตนบุญคุณป้อคุณแม่ ป้อแม่ก็ดูแลลูกเต้าจะใด ในธรรมเปิ้นก็ว่าลูกป้อแม่เนี่ย ลูกเต้าสี่ซากห้าคนก็ดูแลได้ แต่สมัยบ่าเดี่ยวป้อแม่สองคนลูกเต้าดูแลบ่ได้ น่ากึ๊ดนะ ศรัทธาญาติโยมต้านตังหลาย เอา แต่ก่อนนี่เป๋น 10 ก็มีลูก เป๋น 10 ก็มี บางพ่องนี่ โต้ โหลนึ่งปอดีอะ สามารถตั้งทีมฟุตบอลได้เลย แต่บ่าเดี่ยวนี้อะ ศรัทธาญาติโยมต้านตังหลาย โอ้ ป้อแม่สองคน ป้อแม่สองคน ลูกเลี้ยงบ่ได้ ไฟมันจะตกก็ว่าจะใดนี่ วุบวับวุบวับไปสองเตื้อแล้ว ศรัทธาญาติโยมต้านตังหลาย ก็เพราะว่าอันเปิ้นว่ามันพายุเข้าก็จะใดฮู้นะ บึดก็หนาว บึดก็ฮ้อน ตะวานี่ฝนตกลอ ตะวาเมื่อแลงเมื่อค่ำเนี่ย มันจะเมื่อแลง เมื่อค่ำนี่ฝนตก โอ้ ไปจ๋นเถิงเดิ็กเหมือนกั๋นเนาะ ฮู้คิงหำกำก็ โอ้ ยังบ่ได้บ่ฮู้ สะดุ้งตื่น แต่ได้ยินมันตกอยู่ 11 โมงป๋ายนี่ยังตกอยู่นะ ศรัทธาญาติโยมต้านตังหลาย เอาละเนาะ ศรัทธาญาติโยมก็ฟังธรรมเมืองก็คงจะได้ฮับฮู้ฮับทราบรายละเอียดแล้วเนาะ ศรัทธาญาติโยมก็มาเหลียว พอเวลาก็เหลือเวลาแถม 10 กว่านาทีเนาะ มาเหลียวพอเวลาก็แถม 10 กว่านาที ก็คงจะเปิดสายเนาะ ศรัทธาญาติโยมต้านตังหลาย คงจะเปิดสายหื้อกับศรัทธาญาติโยมได้โทรมาอู้โทรมาจ๋าเนาะ โทรมาแจ้งผลก๋านฮับฟัง โทรมาได้เลยเนาะ ศรัทธาญาติโยม ตี้เบอร์โทรศัพท์ 0865878177 0865878177 มีอยู่ตางใดก็โทรเข้ามาได้เนาะ โทรเข้ามาได้เลย ตี้เบอร์โทรศัพท์ 0865878177 บ่ได้อู้ได้จ๋ากั๋นหลายปุ๊ดแล้วก็เจริญปอนเนาะ โทรเข้ามาเลย เอาสายแรกเจริญปอน ไหว้สาเจ้า ต้านพระครู แม่อุ๊ย เอี่ยมฟังดีนะเจ้า ฟังอยู่เนาะ ชัดเจนดีเนาะ อุ๊ยเนาะ บ่ได้ฟังจักเมิน บ่ได้ยินเสียงต้านจักเมินนะเจ้า ฝนตกก่อเสมิงตะวา โอ้ ตกแต่คืนนี้เนาะ สักกำสัก 10 นาทีนะ ตกไม่เจ็บใหญ่เหมือนกั๋นเนาะ ต้านพระครู นั่นน่ะกะ ถ้าอย่าหมอกปอกั๋นนะ เนาะ แล้วมันบ่หนาวอะเนาะ นั่นน่ะกะ มาซ้ำฮ้อนหนานี่เนาะ เจ้า แม่อุ๊ยฟังอัน ลูก อันเนี้ยก็ แล้วหมอหลวงอะ อะไรก็นะ อันหยังก่อนะ แดนดิน แดนดินเนาะ เจ้า เจ้า สาธุ โมทนา มันจะสูญนะเจ้า น้ำว่าเจ้านี่ชัดเจนเนาะ เจ้า เป๋นก๋ำลังใจ๋ต้านพระครูอยู่นะเจ้า สาธุ โมทนา อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าต้านพระครู ถ้ำตับเตานะเจ้า ถ้ำตับเตา ชัดเจนดีเนาะ ชัดเจนดีเจ้า ฝนตกตั้งแต่ตะคืนฮอดบ่าเดี่ยวยังบ่หยุดเจ้า โอ้ ตะปู๊นบ่ยั้งเด้อเนาะ บ่หยุดเตี้ย แต่แม่นี่ลักออกตะคืนแล้วนะ โอ้ ตางเพศนี่หยุดมาตะคืนแล้ว บ่าเดี่ยวเนี่ยลงโชะโชะโชะ โอ้ นะ เอา จุ่มเย็น จุ่มเย็น เจ้า กราบไหว้สาเจ้า สาธุโมทนา เจ้า 0865878177 เอา เข้ามาแถมกำเนอะ 0865878177 เจริญปอน ไหว้สาเจ้า จากตี้ไหน แม่ปา บ้านท้าหลายสายเจ้า อ๋อ บ้านท้าหลายสาย เจ้า อำเภอแม่ทา จังหวัดลำพูนนะเจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดี ฟังแต่เจ๊าละก้า โอ้ ฟังแต่เมื่อออกตี 3 แล้วเจ้า โอ้ ดีแล้ว ดีแล้ว ฟังเป๋นกู้เป๋นกีมกั๋นไปเน่อแม่เน่อ เจ้า สาธุโมทนา เจ้า อ้าว ฮับสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า จากตี้ไหน ดอยสะเก็ดเจ้า ดอยสะเก็ด ดอยสะเก็ด เจ้า ฟังธรรมะครูอยู่เน่อ ฟังอยู่ ชัดเจนดีเนาะ เจ้า ชัดเจนดี ฝนตกเหมือนกั๋นเจ้า โอ้ บ่ยั้งเด้อกะ ยั้งแล้ว อ๋อ ยั้งแล้ว แต่ตกตะวาเนาะ เจ้า วากั๋นตะคืนเจ้า เอา จุ่มเย็น จุ่มเย็น เจ้า เจ้า มันฮ้อนเนาะต้านเนาะ นั่นน่ะกะ มันอวมนะ บ่าเดี่ยวนี้ยังอวมอยู่นี่นี่ เจ้า อวมเหมือนกั๋นเจ้า เปิดพัดลมอยู่ นอนฟังเปิดพัดลม สาธุโมทนาเน่อ ไหว้สาเจ้า บุญฮักษา 0865878177 เจริญปอน ครับ ไหว้สาต้านพระครู ป้อบุญตัน ครับ ฟังอยู่ต้านเน่อ ฟังอยู่นี่ก็ชัดเจนดีเนาะ เมื่อกี้สาม ฟัง ฝนตกหลายก่อ เจดีย์สามยอดตะวา มาตกต้านนี่บ่มีเฮ้ย โอ้ นี่ก็เว้นกั๋นนี่บ่ดายนี่ดะ มาตกเว้ย เปิ้นก็บ้านเปิ้นก็บ่มี เออ ครับ สาธุโมทนา ไหว้สา สาธุ อ้าว มีก็เข้ามาเรื่อยๆ เจริญปอน ครับ นมัสการท่านพระครู ปอนนะ เปิ้นสาธุ น้ำฟังอยู่นะครับผม ชัดเจนดี ตี้ไหนก็ป้อเวียงสาอี้เนาะ ครับ ครับ ปอนนัน อำเภอเวียงสา อ๋อ ป้อนันนั้น ครับ ก็ฝนตกกั๋นนะ ทางปู๊นก็ดังอย่างนี้ โอ้ ตะปู๊นก็ตกเหมือนกั๋นกะ ครับ หำเข้าเผ่าดีละ เออ น่ากั๋นเนาะ ฝนฮะ ต่อเฟืองเลยบ่นะว่าเนาะ ครับ ชัดเจนดีนะครับ สาธุโมทนา เออ คนเฒ่าแต่ก่อนเปิ้นว่าฝนฮะ ต่อเฟือง ฝนหำเข้าเฝ้า เออ ไล่อัน หำเปิ้นก๋อง เปิ้นเกี่ยวข้าวเนาะ เกี่ยวข้าวแล้วก็เอาข้าวไปก๋อง ฝนก็หำก็มี เออ แต่ก่อนเนาะเป๋นละอ่อนแล้วเนาะ เออ มาพ่องนี่น้ำท่วมเนาะ โธ่ เก็บข้าวเฝ้ากั๋นขึ้นตากอะ เออ เก็บข้าวเฝ้าขึ้นตาก อันต๋ามอันต๋าฝั่ง อ้าว มีก็เข้ามาแถมเน่อ อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้า จากตี้ไหน จากดอยสะเก็ด ดอยสะเก็ด บ้านหยังแม่ เออ บ้านดอยสะเก็ด ป่าคา ดอยสะเก็ด บ้านป่าคาเนาะ เจ้า ชัดเจนดีเนาะ ฟัง เจ๋งนึ่งเข้าไปวัด เออ ฟังธรรมนี่ เจ๋งนึ่งเข้า เข้าใจ๋ดี สอนดี ธรรมาตาปิตุเนาะ นะ แม่นแล้ว ลูกสอนหลานดีเนาะ อันท่านพระครูเนาะ แม่นแล้ว แม่น แต่ท่านพระครูว่าน่ะ ลูกจะเลี้ยงแม่สักสองคนนึ่งบ่ได้เนาะ แม่เลี้ยงลูก 10 คนก็ได้เหรอพระครูเนาะ เออ นะกะ ต๋ามยุคสมัยเนาะ เจ้า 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 สาธุโมทนาเน่อแม่เน่อ โมทนาเน่อ สาธุ เจ้า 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 ก่ำลังจะนึ่งข้าวไปวัด วันนี้วันศีลนี่เนาะ ศรัทธาญาติโยม วันนี้วันศีลนี่จ้ะ วันศีลเดือนอัน เดือนยี่เนาะ เดือนยี่แฮม 8 ค่ำ แม่นกะเนาะ ถ้าจ๋ำบ่ผิดนะ อ้าว ฮับสาย เจริญปอน เจ้า กราบไหว้สาต้านพระครู โอ้ อันนี้แม่สายพิณ โอ้ กั๋นนะ ก่ำลังได้ยินเสียงบัดเดี่ยวนี่นะ แม่สายพิณ ฟังอยู่ตลอดเจ้า หื้อก๋ำลังใจ๋ต้านพระครูเน่อ สาธุ เอาแหน้อยกะวันนี้ ไหนๆ ก็โทรแล้ว ฟังนะลูกหลาน จ๋ำนะลูกเต้า แม่ของเฮาคือแม่พระ ความกตัญญูใผจะไปละ นั้นเป๋นฮ่มแก้วโพธิ์ไทร ป้อแม่ต๋ายละจะไปเปิ้งใผ สุดประเทศไทยเปิ้งใผบ่ได้ เจ้า นำธรรมกำสอนของต้านพระครู โธ่ สุดยอดเลยเจ้า ก๋ำลังใจ๋ต้านพระครูเน่อ สาธุโมทนา สาธุ สาธุ กราบไหว้สาเจ้า ต้านพระครู บุญฮักษา อ้าว มีก็เข้ามาแถม 0865878177 เจริญปอน เจริญปอน ไหว้สาครับต้านพระครู อ๋อ ป้อหนาน ป้อหนาน ครับ ป้อหนานประเสริฐ บ้านนาแดงน้อย จังหวัดน่านครับ ติดต๋ามรับฟังตั้งแต่ฟ้ากราบพระไหว้พระนะครับ มันมีสาระประโยชน์ดีครับเนาะ โอ้ บ่อิ่มบ่ก่าย ฟังน้ำฟังธรรม ฟังน้ำคำสอนของต้านครูครับ ฝนตกก่อป้อหนาน นาน้อย ครับ ฝนตกครับ เอา ตกเหมือนกั๋นเนาะ ครับ ครับ ชัดเจนดี ก็ฟังกั๋นไปเรื่อยๆ สาธุ โมทนาเน่อป้อหนานเน่อ ครับ อันไปว่าน้ำธรรมน้ำใจ๋ น้ำใจ๋ล้างหน้าพระครูครับ ผม น้ำธรรมคำสอนอยู่เลย ตึงมั่นอกมั่นใจ๋ครับ เฮาบ่ได้กึ๊ดอ่านหยังเนาะ เอาธรรมเป๋นหลักครับ โอ้ นะกะ เอาต๋ามธรรมกำสอนเป๋นตี้จั้งตี้เปิ้ง ตึงม่วนใจ๋นะเนาะ ครับ ครับ ก๋านเจ็บก๋านเป๋นมันก็ฮู้จักหาย สายสองแขนนะครับเนาะ เฮาก็ต้องคิดเถิงบุญเถิงศีลเถิงธรรมเนาะครับ นั่นนะกะ ครับ ขอหื้อทุกท่านพระครูฮักษาสุขภาพดีๆ นะครับเน่อ สาธุโมทนา ครับ เป๋นมงคลลมใสแก่พระองค์ต่อไปนะครับนะพระครู สาธุบุญฮักษาเน่อ ครับ ไหว้สาครับ สาธุ อ้าว เจริญปอน ไหว้สาเจ้าต้านพระครู แม่จัน แม่จัน ขอบคุณหลายๆ เน่อ ตี้ได้มางานส่งสการงานม่วนเนาะ อ่ะกะ ไปร่วมกั๋น อันฝนก็ตกตะคืนเนี่ย มันตกมันก็บ่เย็นนะ แต่มันซ้ำอ่วมมาเจ้าเนี่ย 2 วันก่อนนะก็ฮ้อนอ่วมแล้ว มันนี่มีฝนก็มีแต๊เนี่ยจ้ะ ก็นั่นนะกะ โอ้ แน่ประมาณนาเนาะ โอ้ พยากรณ์อากาศนี่แน่แต๊ ธรรมะเมื่อเจ๊านี่ก็ โอ้ สอนดีเด้อ ใค่หล่อหนุ่มเขาฟังนะ เออ นะกะ มาบ่ลุกฟังเนี่ยเนาะ คนนั้นตี้ฟังอะ เป๋นคนเฒ่าคนแก่ป๊นวัยมาหมดแล้วนี่จ้ะ นั่นนะกะ โอ้ ก็เฮาก็ฟังไปเนาะ เอาไปอู้หื้อเขาฟัง นั่นนะกะ โอ้ คนเฮาขอมันมีศีลห้าเต๊อะ มันเถิงอยู่ดีมีสุขนะ นั่นนะกะ มีศีลห้า อย่างน้อยก็ศีลห้าก็ โอ้ เหลือกิ๋นแล้ว เถิงอยู่ดีมีสุขแต๊ ถ้ามันผิดศีลห้านะ ชัดเจนนี่นะเจ้า สาธุโมทนา ไหว้สาเจ้า บุญฮักษา อ้าว มีก็เข้ามา เจริญปอน ไหว้สาเจ้า จากตี้ไหน แม่ศรีพันธุ์ เอาป่าไม้แดง ฮอมบุญ ดอยสะเก็ดเน่อเจ้า แม่ศรีพันธุ์ ดอยสะเก็ดเนาะ เจ้า ได้ฟังตั้งแต่เจ๊าละ ได้ตื่นขึ้นมาก่ำลังมาหุงข้าว หุงข้าว ทำกับข้าว จะไปวัดเจ้า โอ้ ดีแล้ว ดีแล้ว ฟังธรรมก็ได้บุญ ไปใส่บาตรก็ได้บุญเนาะ เจ้า แม่อนุโมทนาบุญตวยนะเจ้า สาธุโมทนา ไหว้สาเจ้า บุญฮักษา โอ้ จะ 5 โมงแล้วก็ โอ้ ศรัทธาก็ลุกหุงข้าว ทำกับข้าวกับป๋าเนาะ เจริญปอน ไหว้สาครับท่านพระครู จากตี้ไหน จากอำเภอแม่ทา บ้านดอนชัยครับ ป้อหนานเนาะ หนานปันครับ ป้อหนานปัน ครับ ฟังอยู่เน่อ คือกำลังใจ๋เน่อ ชัดเจนดีเนาะ ครับ ชัดเจนดีครับ สาธุโมทนา ครับ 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 ไหว้สาครับ อ้าว มีก็เข้ามา เจริญปอน กราบไหว้สาเจ้าท่านพระครู โอ้ มาล่ามาลุนเน่อวันนี้นะ มันติดแล้วมันหลุดเจ้า หลายยกแล้วเจ้า วันนี้สายย่นขนาดวันนี้ เจ้า นึกว่าบ่ได้ โอ้ย แล้วอีก ฝนตกก่อท่าน เอา ตกตะวาเมื่อค่ำ วันเจ๊านี่บ่หันแล้ว เจ้า ตกตะวาเมื่อค่ำเหมือนกั๋นเจ้า เมื่อคืนนี่ก็ตกติ๊กติ๊กอยู่อะ อ๋อ เดี๋ยวนี้หยุดแล้วเจ้า หยุดแล้วเนาะ เจ้า ชัดเจนดีเน่อ สาธุโมทนา เจ้า ไหว้สาเจ้า บุญฮักษา ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เวล่ำเวลาก็ไล่หลังมาแล้ว ก็จะได้สรุปสายเนาะ จะได้สรุปสาย โอ้ อู้ไปเมินก็เสียงหายไปติ๊กๆ อะ ศรัทธาญาติโยม อู้ไปเมินก็เสียงหายไป เริ่มจะฮิไอแล้วนะนี่นะ สายแรกก็อนุโมทนากับแม่อุ๊ยอิน บ้านแม่สาบ อำเภอเสมิง นี่ก็ฟังอยู่เป๋นประจ๋ำ ก็สาธุอนุโมทนาเน่อแม่อุ๊ยอิน สายตี้สองจากโยมแม่ถ้ำตับเตา สายตี้สามจากแม่ปาบ้านทาหลายสาย สายตี้สี่จากอำเภอดอยสะเก็ด สายตี้ห้าจากป้อบุญตัน เจดีย์สามยอด สายตี้หกจากป้อหนาน อำเภอเวียงสาเนาะ สายตี้เจ็ดจากบ้านป่าคา ดอยสะเก็ด สายตี้แปดจากแม่สายพิน เมืองปาน อันนี้ โอ้ ตึงเป๋นจ้างจ๊อยจ้างซอจัดดี สายตี้เก้าจากป้อหนานประเสริฐ นาน้อย อันนี้ก็ฟังอยู่กู้วันกู้วัน ครูบาอาจ๋ารย์กู้ต๋นกู้องค์ เอาธรรมะเป๋นตี้จั้งตี้เปิ้ง ก็สาธุโมทนากับป้อหนาน สายตี้ 10 จากแม่ เขียนแล้วก็ลืมไปฮะไหน แม่จัน แม่จันเรือนใสเนาะ แม่จันเรือนใส สายตี้ 11 จากแม่ศรีพันธ์ ดอยสะเก็ด สายตี้ 12 จากป้อหนานปัน บ้านทาดอนชัย อำเภอแม่ทา สายสุดท้ายเนาะ จากหนองบัว ไชยปราการ ก็สาธุอนุโมทนา แล้วก็ขอบคุณอนุโมทนากับศรัทธาญาติโยมเนาะ ตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก ก็สาธุอนุโมทนา มีแม่กองคำ ทิวงศ์คำ อันนี้จากบ้านเสาหินเนาะ เสาหิน อำเภอเมืองละปูน คุณโยมจันทา ทรตัน กับคุณโยมแม่ชี อันนี้เป๋นภาษาอังกฤษเนี่ย บ่ใค่ต๋านะดะ แล้วก็ร้านเสริมสวยลาวัลย์บิวตี้ แล้วก็มีป้อหนาน ป้อหนานชัยวันเนาะ ป้ออาจ๋ารย์บ้านดงป่าซางเนาะ ฟังแล้วได้สาระดี ก็สาธุอนุโมทนา แล้วก็มีแม่สมศรีใจบุญ มีป้อหนานถนอมปันจุติเนาะ คุณโยมกันศินี แล้วก็มีต้านอาจ๋ารย์วัดตุ้งโป่งเนาะ อำเภอบ้านโฮ่ง ก็สาธุอนุโมทนากับศรัทธาญาติโยมตี้เข้ามาฮับชมฮับฟัง ครูบาอาจ๋ารย์ตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กไลฟ์ ก็สาธุอนุโมทนา เอาละเนาะ ศรัทธาญาติโยม อาตมาภาพก็นำเอารายก๋าน มรดกธรรมปื๊นบ้านล้านนา เฮาก็อยู่กั๋นมาตั้งแต่เวลาตี 3:30 นาที ก็ต๋อนนี้ก็จะตี 5 แล้ว เหลือเวลาแหม 5 นาที ก็จะเหลือเวลาหื้อกับตางสถานีเปิ้นได้ตัดรายก๋านเข้าสู่รายก๋านต่อไป ก็ขอสาธุอนุโมทนากับศรัทธาญาติโยมตี้เปิดเครื่องวิทยุสดับรับฟังหลายคลื่นหลายสถานีตี้ได้รับคลื่น ได้ออกหื้อกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทได้สดับรับฟังกั๋น แล้วก็ศรัทธาญาติโยมตี้โทรมาอู้มาจ๋า โทรมาแจ้งผลก๋านฮับฟังก็ดี ตลอดเถิงศรัทธาญาติโยมครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก สาธุเจ้ารัตนสิริ ก็สามารถเข้าไปฮับชมฮับฟังย้อนหลังได้ ก็วันนี้ก็ขอขอบคุณอนุโมทนากับครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ ตลอดเถิงขอบคุณอนุโมทนากับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน วันนี้ก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนทุกท่าน อายุ วัณโณ สุขัง พลัง